오늘도 매일 똑같은 일상 난 아무도 알아주지 않지만 하지만 우린 꿈을 꾸어요 그 꿈을 위해 오늘도 달려갑니다 이 댄스의 사랑은 우리 민규 형, 난 그만 만지고 생일 축하드리고요. 민규 형 생일 축하드리고요. 저도 상처 놓기 만큼. Well, all I have to say is happy birthday. And just in case people who don't understand what's happening right now, it's actually 민규's birthday. So that's why you're all celebrating. Happy birthday? ôm쇠! 예가 말 안 해도 하는구나 알고 있고 số 집사에 van 같아요. fans kettle they care. 축하해요, 형. 요즘에, 요즘에 paz. Erm, 벤 ồles 하나 끊을게요. 생일 축하해요. 앞에서 애들이 많이 만드셨으니까, 축하해요, 축하. 생일 축하드리고요 처음에 만났을 때 저한테 물도 떠서 주시고 진짜 너무 감동받았거든요 진짜 생일 축하드려요 그렇게 천천히 와야돼 그렇게 천천히 와야돼 천천히 와야돼 천천히 하나, 셋, 셋, 넷 생일 축하합니다 생일 축하합니다 사랑하는 빛으로 생일 축하합니다 생일 축하합니다 진짜 나이스 저는 영상에 처음 봤을 때 너무 좋아했습니다 그리고 제가 많이 좋아해서 감사합니다 축하합니다 축하합니다 박수 축하합니다 40대 어떻게 해 다다다다다다다 다다다다 한 번 더 왔어? 한 번 더 왔어? 하루 더 왔어? 5분 뒤에 대결하는 걸로 하자고, 춤 배틀으로 노래 추는 걸로 아, 진짜 너무 웃겨 너무 웃겨 너무 웃겨 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 하나 둘 셋. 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 다음 영상에서 만나요.